안녕하세요. 수양농장가든의 김부장입니다. 오늘은 가마솥을 이용한 사골육수를 만들고 있는 중이고요. 이 장작불을 이용해서 저희는 사골육수를 우려내고 있습니다. 가스불을 사용해서 사골육수를 뽑아내는 식당들도 많이 있는데요. 수양농장가든에서 사골육수를 우려낼 때 이 장작불을 사용하는 이유는 이 장작불이 화력이 강하기 때문에 이 강한 화력을 이용해서 그 가마솥의 넓은 면적을 고르게 화력이 전달이 될 수 있도록 해야지 사골육수가 더 잘 우러날 수 있기 때문에, 그래서 저희는 장작불을 사용해서 사골육수를 만들고 있습니다. 보시면 이런 식으로 장작을 여기 위에다가 이렇게 소복하게 쌓아 올리는데요. 보통 48시간 사골육수를 우려내면은 저 위에 있는 파이프 보이시죠? 그 파이프 높이 있는 데서부터 밑에까지, 바닥까지 장작을 거의 다 활용을 하게 됩니다. 그 정도로 장작이 많이 사용이 되고 많은 화력을 필요로 하게 되는 거죠. 오늘이 12월 31일인데 날씨가 영하 온도예요. 영하 10도 가까이 되는 온도라서 굉장히 추운데, 여기 있는 이 장작 밑에다가 고구마 넣고 익혀 먹어도 맛있을 것 같네요. 지금 장작불로 저 물이 보글보글 끓고 있을 때 생뼈를 집어넣을 건데요. 이 생뼈도 그냥 바로 넣는 게 아니고요, 뼛속에 들어있는 핏물을 빼기 위한 방열 작업을 하고 있는 겁니다. 그래서 최대한 핏물이 빠져나간 뼈를 물어내야지 비린 맛이 사라질 수 있거든요. 그래서 이렇게 물속에 방열을 하고 있습니다. 핏물이 다 빠질 때쯤이면 물을 딸커 내고 본격적으로 사골육수를 우려내기 시작할 거예요. 물이 끓으려면 아직 멀었네요. 이 사골육수를 우릴 때 중요한 점은 이 강한 화력을 지속적으로 내줄 수 있어야 한다는 거예요. 불의 화력이 약해졌다가 강해졌다가 이런 식으로 화력이 들쑥날쑥하게 되면 뼈에서 생각보다 사골이 잘 우러나지 않기 때문에 항상 이 고른 화력을 유지하기 위해서 장작불을 수시로 봐줘야 됩니다. 불이 사그라들지 않도록 10분 혹은 15분마다 한 번씩 와서 체크를 해주고, 부족하면 장작을 이렇게 더 떼어줘야 되는 거예요. 여기서 장작불을 멍하게 보고 있으면 한 2-30분의 시간이 그냥 가는 것 같아요. 그래서 사골육수가 진하게 우러날 때쯤이면, 한 사골육수가 30시간 정도 우러나면 본격적으로 하얀 빛깔을 띠게 되거든요. 그러니까 걸쭉하게 국물이 떠질 정도가 되면 그때 건져서 사골육수로 활용하게 됩니다. 하루 정도만 우리면은 그것도 색깔이 뽀얗게 우러나기는 하는데, 근데 맹탕이에요. 점도가 약합니다. 그리고 끝맛이 고소함이 좀 덜합니다. 그래서 저희는 48시간의 시간을 준수해서 우려내고 있고요. 그리고 염소 뼈마다 골밀도가 조금씩 차이가 있기 때문에 골밀도가 좀 단단한 염소들 같으면은 사골이 우러나기까지 시간이 좀 더 걸리기도 합니다. 그런 걸 고려해서 끓이는 것도 노하우죠. 이 장작들은 저랑 사장님이 손수 도끼로 패서 이렇게 쪼개 놓은 거예요. 쪼개지 않고 장작을 통으로 사용하게 되면 불 화력이 생각보다 약한 것 같더라고요. 이렇게 나무살이 보이게끔 쪼개 놔야지 잘 탑니다. 두꺼운 나무들은 꼭 저렇게 2등분 혹은 4등분으로 도끼로 쪼개줘야 됩니다. 그리고 나무들을 사용할 때는 수분이 남아있는 생나무를 사용하면 불이 안 붙습니다. 반드시 베어놓고 나서 수분이 완전히 빠져나간 이런 마른 나무를 쪼개서 사용해야지 화력이 나와요. 이렇게 정성을 들여서 낸 사골육수가 수양농장가든에는 있기 때문에 진짜 사골육수는 어떤 맛인지 궁금하신 분들은 저희 수양농장가든을 꼭 한번 들러주세요. 사골육수가 우러나기까지 시간이 너무 오래 걸리니까요, 오늘 영상은 여기까지 하겠습니다. 수양농장가든의 영상이 도움이 되셨다면 좋아요와 구독 버튼 눌러주시고요, 알람 설정도 함께 해주세요. 그리고 관련 영상은 왼쪽에 첨부해 두었으니 클릭해서 확인해 보시기 바랍니다. 지금까지 수양농장가든의 김부장이었습니다. 감사합니다.